আমরা হযরত শাহপরান রহমতুল্লাহি আলাইহির মাজার শরীফে আছি। তুই তো নতুন রাখতে না। নতুন রাখবি। ভিতরে দিন। না, না, আমরা কাফেলা লইয়া আইছি, শাহজালালর কাফেলা লইয়া আজকে। উরুসর কাফেলা। মুকামা হামাইছে। কাজী মামু, কিতা খবর? ভালা আছইন? চেয়ারম্যান সাব, মাতাইছইন? সিলেট হযরত শাহপরান রহমতুল্লাহি আলাইহি মাজার শরীফে আসসালামু আলাইকুম। বাবাজি, আপনি ভালো আছেন? আসসালামু আলাইকুম। ভালো আছেন? আমরা কাফেলা, কাফেলা। আপনারা আমাদের কাছে দিলেন, আমরা ওখান থেকে মিলিয়ে দিলে আপনারা টাইম দিবেন বাবাজি। এক মাথা দিলেও কম না দেন। ওই মাথা দিলেই না বাবা। তো আমরা ওই মাথা আটটা ছাড়ি দিই না আপনারা। আপনারা চারোকা বাবা, ঘুরাই লাগবে, হাতে হাতে ঘুরাই লাগবে। আর একটু আছে, বাবাজি, টান দেউক্কা বাবাজি। আর একটু নৌকা বাজি উঠছে দি। সান্তারা ঠিক মাঝখানো দেখবা, মাঝখানো গেছে নি? মিডিলও আছে। বিসমিল্লাহির রহমানির রহিম। লা ইলাহা ইল্লাল্লাহ। কি? ربي بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. আয় আল্লাহ, আমিন। আল্লাহ, তান রুহানি ফয়েজ দিয়া আমরারে আল্লাহ, আমিন। এই, বন্ধ করো। আমরা একটু ব্রিফ দিলাউক্কা, আমরা ওই যে আজকে যে মিলাদ দিলা, এর উদ্দেশ্যটা আসলে। বিসমিল্লাহির রহমানির রহিম। আমরা হযরত শাহজালাল শাহপরান 360 আউলিয়া ভক্তবৃন্দ পরিষদের পক্ষ থেকে জিয়ারতে কাফেলা আজকে বার অইছি। আমরা প্রথমে আরম্ভ করছি শাহজালাল সাবর মাজার জিয়ারত করি আরম্ভ করছি। আমরা শাহপরান রহমতুল্লাহ আলাইহির মাজারে আজকে মিলাদ পড়াইলাম, জিয়ারত করলাম। এর আগে আমরা হবিগঞ্জ মুলারবন্দ সিপাহসালার নাসিরউদ্দিন সাবর দরবার জিয়ারত করি আইছি, চন্দ্রছড়ি জিয়ারত করছি, সৈয়দ শাহনূর শাহ রহমতুল্লাহ আলাইহির মাজার জিয়ারত করছি, মস্কিল কুশা রহমতুল্লাহ আলাইহির মাজার জিয়ারত করছি, হযরত লতিফ শাহ রহমতুল্লাহ আলাইহির মাজার জিয়ারত করছি। তারপর পরে এর আগে আমরা ফুলতলি সাব রহমতুল্লাহ আলাইহির মাজার জিয়ারত করছি, সীতালং শাহ রহমতুল্লাহ আলাইহির মাজার জিয়ারত করছি। আমরা আশার মুকাম শাহ সৈয়দ কামাল রহমতুল্লাহ আলাইহি পহলওয়ান সাবর মাজার জিয়ারত করছি, দাউদা সাবর মাজার জিয়ারত করছি, আমরা কৈলাস জিয়ারত করছি। আর আজকের কাফেলা আমরা আরম্ভ করছি শাহপরান রহমতুল্লাহ আলাইহির এখান থেকে আরম্ভ করি আমরা যত মাজার আছে শহরর সকল মাজার জিয়ারত করমু। আল্লাহ আমরার এই জিয়ারতরে কবুল করতা। আর সিলেটের এবং বাংলাদেশের ইত্যাদি টেলিভিশনের যত কর্মকর্তা আছে, তারারে অলিকুল শিরোমণির আশিকর দপ্তরো আল্লাহ নাম লেখাইতে দোয়া কামনা করি। আসসালামু আলাইকুম। আর এটা এই উরুস উপলক্ষে, উরুস উপলক্ষে। শাহজালাল মদমনি রহমতুল্লাহ উরুস উপলক্ষে আমরা 23, 24, উরুস মুবারক। 700তম পবিত্র উরুস মুবারক। 700তম উরুস মুবারক। এই উরুস উপলক্ষে আমরা এই লিফলেট বিতরণ, জায়গায় জায়গায় চিঠি বিতরণ। আচ্ছা, দোয়া করবা, আমরা সিলেটের ইত্যাদি টিভি, এটা সিলেটের ইত্যাদি টিভি। টিভি। জি। সকল কর্মকর্তা এবং আপনাকে বিশেষভাবে ওলি আল্লাহর যেন নেক ছায়ার মাঝে আল্লাহ রাখুন, এই দোয়া কামনা। আলহামদুলিল্লাহ। আমিন। আপনারা দেখরা যে আমরা সিলেট হযরত শাহপরান রহমতুল্লাহি আলাইহির মাজার শরীফ থাকি লাইভটা দেখাইরাম। পবিত্র উরুস উপলক্ষে শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর মাজারর পক্ষ থেকে বিভিন্ন মাজারে সিলেটের গিলাফ দেওয়া অর। আপনারা দেখরা আমরার লগে আছইন সভাপতি এবং সিলেট মাজার ফেডারেশনের সভাপতি আলহাজ মোহন মিয়া। কিতা? হযরত শাহপরান রহমতুল্লাহি আলাইহির মাজার শরীফ আমরা দেখানোর চেষ্টা করলাম। আপনারা লগে থাকউক্কা, আমরা আরো অন্য অন্য মাজারো যাইমু। শেষ করিলাই, শেষ করিলাম নি? ওই, অখন কই যিতা? অখন যাইমু তো মাজার আনতে। ও, বদলা। আজকে যে আপনারা এই গিলাফ দিলা, কোন উপলক্ষে দিলা? আজকে আমরা শাহজালালের কাফেলা, 360 আউলিয়ার কাফেলা নিয়ে আমরা বিভিন্ন সিলেটের মাজার মঞ্জিলও আমরা দরকার মতল্লি সাহেব, সাবেক মতল্লি ইউসুফ আমানুল্লাহ সাহেবের এটা, এই শাহজালাল কাফেলার পক্ষর আমরা দায়িত্ব, শেখ মোহাম্মদ মোহন মিয়া সহ আমরা এটা বিভিন্ন জায়গায় দাওয়াতনামা এবং মাজারও গিলাফ দিলাম উরুস উপলক্ষে। আর বিভিন্ন মাজার মঞ্জিল, সিলেটের 360 আউলিয়ার আমরা সব জায়গায় যাওয়ার চেষ্টা করলাম, সব জায়গায় দেওয়ার চেষ্টা করলাম। আজকে আমরা বিভিন্ন জায়গার খাদেম অকলর দাওয়াতনামা এবং মাজারে আমরা মূলত উরুস উপলক্ষে আপনারা বিভিন্ন মাজারও দাওয়াত দিরা। আপনার মন্তব্য? আমার মন্তব্য, আমি সৈয়দ শাহ আব্দুল লতিফ জালালাবাদ চিশতির পন্থী। আমরা 360 আউলিয়ার কাফেলার পক্ষ থাকি শাহজালালর 700তম উরুস উপলক্ষে আমরা গিলাফ বিতরণো আইছি। আজকে আমরা শাহপরান থাকি শুরু করছি, আজকে আমরা শহরর সব মাজারও দিয়া শেষ করমু। আজকে আমরা শেষ দিন। এর লাগি আপনারা আমরার লাগি দোয়া করতা। আর সিলেটর ইত্যাদি টিভি আমরার লগে আছইন, আপনারারে অসংখ্য ধন্যবাদ। আচ্ছা, যাই হোক, আর আমি সবরে দাওয়াত দিলাম, শাহজালালের একজন ভক্ত হিসাবে, একজন, সবে যে দূর দূরানো যারা যেখানে আছইন সব উরুস মুবারকে আইতা। আমরা সিলেট যার উসিল্লায় মুসলমান হইছি, হজরত বাবা শাহজালাল যে জায়গায় আইয়া এই জায়গারে আবাদ করিয়া মুসলমান আমরা হইছি, তান উসিল্লায় আমরা যেন তান এই উফাতর তারিখে সবরে দাওয়াত দিলাম, সব আপনারা থাকতা। আর বিশেষ করে সিলেটের ইত্যাদি টিভির আমার পরিচালক যিনি, ইত্যাদি টিভির যিনি সবসময় থাকেন, আমির হোসেন সাগরকে অনেক ধন্যবাদ জানাই। আর সিলেটের ইত্যাদি যেন মানুষের অলি গলি যে যেখানো 360 আউলিয়ার মাজার যেখানো রইছে আধ্যাত্মিক সম্পর্ক, সব জায়গায় যেন তান সিলেটের ইত্যাদি যেন ফুটিয়া উঠে, এই অনুরোধ রাখিয়া সবার কাছে সালাম দিয়া আমি আমার এখানে আমরা নেক্সট কোন মাজারো যাইরাম? আমরা আশা রাখছি এখন চান্সি পীর সাবর মাজার যাইমু, আরো বিভিন্ন। প্রিয় ভিউয়ার্স সকল, আপনারা যারা কমেন্ট কররা, কমেন্টর উত্তর দিতে পাররাম। আমরা আজকে যারারে লইয়া লামছি, হযরত শাহজালাল রহমতুল্লাহ আলাইহির মাজার শরীফর উরুস উপলক্ষে দাওয়াত বিতরণ কররা প্রত্যেকটা মাজারে মাজারে গিয়া। আমরা এখন চাসনি পীর বা অন্যান্য মাজারো যাইমু, আপনারা লাইভ দেখবা। আপাতত আমরা এখান থাকি লাইভ বন্ধ করি দিলাম। ভালা থাকউক্কা, সুস্থ থাকউক্কা এবং ভিডিওটা বেশি করি শেয়ার করউক্কা, যাতে উরুসর খবরটা আমরার দেশর মানুষ, বিদেশর মানুষ সবে জানতা পারইন। আল্লাহ হাফেজ। জি, আসসালাম।